సో దీనికి కారణాలు ఏమై ఉండొచ్చు అని అంటే, ఒకటి డీవియేటెడ్ నేసల్ సెప్టమ్, అంటే మన ముక్కు మధ్యలో ఉండే కార్టిలేజ్ బొక్క ఏదైతే ఉందో అది క్రాస్గా ఉండడం అనమాట. ఇది కాకుండా అలర్జీస్ లైక్ రైనైటిస్ కానివ్వండి, ఆస్తమా కానివ్వండి, ఇట్లాంటి సిచ్యువేషన్స్లో కూడా గురుకుండొచ్చు. ఇవి కాకుండా టాన్సిల్స్, ఎడినాయిడ్స్. సో ఈ రెండు కూడా ఒకే రకమైన టిష్యూ, లింఫాయిడ్ టిష్యూ అంటాం. సో ఇవి పెరిగినప్పుడు కూడా మనకి గాలి తీసుకునే గొట్టంలో అబ్స్ట్రక్షన్ అనేది కాజ్ చేస్తుంది. దానివల్ల పిల్లలకి గురుకు వస్తుంది. సో లాంగ్ టర్మ్లో గురక రావడం వల్ల పిల్లలకి ఎలాంటి ఇబ్బందులు కలుగుతాయి అనేది మనం ఇప్పుడు మాట్లాడుకున్నాం. కాబట్టి మీరు ఖచ్చితంగా ఒకసారి మీ డాక్టర్ని సంప్రదించి వీటిలో ఏమైనా కారణాలు ఉన్నాయేమో తెలుసుకోవాలన్నమాట.